হায় রে হায়, তুই ইতা কিতা মাতস রে? এ রে, আমি যে কথা কই অখান ভুল। তুই কইনা দেখ, আমি 100% বিয়া করমু, বুঝছস তুই? 100% বিয়া করমু, তুই কইনা দেখ। তুমি কার লগে মাতো আর কিতা মাতো? খাড়াও। আর তুমার মুখ বন্ধ রাখো। হুরুতার আশা করি করি 30 বছর গেছে গি, এগু হুরুতার মুখ দেখতাম পারছি না। এক কাম কর, তুই রাখ, আর তোর লগে পরে আমার মাত অইবো। ওকে। অয় নি, আইচ্ছা। অখন মনাইয়ার আইবারে করি তুমার বিয়া করাইতো নি আরো খান? ওই, আইজ 30 বছর অই গেল, এগু হুরুতার মুখ আমারে দেখাইতে পারছে না। হুরুতার মুখ তুমি দেখতায় কিলাখান? তুমার কুনু কিচ্ছু আছে নি? হারামজাদি, মাত হুনাইন, মাত হুনাইন, মাত হুনাইন, ভাই। আমার কুনু কিচ্ছু আছে নি মানে কিতা বুঝাইতে চাইরে তুই? অখানউ বুঝাইতাম চাইরাম। তুমার ই সমস্যা লইয়া বিয়া আরো খান কিতা? আরো 10 খান করলেও তুমার ঘরো হুরুতা অইতা নায়। ওই, সমস্যা তোর। এর লাগি তো আমি হুরুতার মুখ দেখরাম না। ডাক্তারর গেছে, ডাক্তারে কিতা কইছিল? হিখান মনো নাই নি? কিতা? ইগু ডাক্তারর কুনু জাত না। এরে, সব সমস্যার সমাধান দিলাইমু বিয়া করিয়া। অত সুজা নায়। আমার জান যাইবাগি বুড়া, কিন্তু আমি হতিন লইয়া খাওরা নায়। তে কাম কর, আমার হুরুতা দে। হুরুতা আমি কই থাকি দিতাম, খালি উল্টা পাল্টা মাত মাতো। তে মাতবো না নি? অউ হেদিন তেরা বালিয়ে বিয়া করছে, তার হুরুতা সাত। আর আমি অতদিন বিয়া করিয়া খালি বউর মুখ দেখরাম, হুরুতার মুখ দেখার কুনু সম্ভব অর না। আল্লাহ মাবুদ, আমারে কুন জ্বালাত ফালাইলায়? ই মানুষ লইয়া আমি আর পারছি না। এই, পারবে কিলা তুই? তুই অইলে হাত বেমারি বুড়ি। কাম করি। অখন মাত মাততাম পারলাম না। মনাইরে আরোকটা ফোন করি। হ্যালো, ও মনাই। বাবা। কই রে বাবা? চাচা, কইতাম না ইয়া। আচ্ছা, ই যে দামান দেখি আইছি। বুঝছি। খুব বালা দামান। তুমার ফুড়ি যদি বিয়া দিলাম। খালি বালা তুমার মুখদি কইলে অইতো নায়, বুঝছো নি? তুমার তানর রায়বার অকলর এক দুষ, বুঝছো নি? খালি বালা, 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 বাদে দেখা যায় অবায় কানা, অবায় ফুর। বালা টিকে কও, দামান কিতা বিদেশি নি? হায় রে, ও ভাই রে। তো আমার আব্বা দেশি, বিদেশি না, বুঝছো নি? আরে বাবা, বিস্কুট তিন খান খাইছি আর এখান মাত্র। সুন্দর করি উঠিয়া কও, মানুষ বালা নি, বংশ বালা নি, তার জাত কিলা, তার মত কিলা, হকলতা কও। বিস্কুট হকল গেছাইন হারাই দিবে নে পরে। মন্তাজ চাচা, ওবা, তুমার ঘরো আইয়া মজার বিস্কুট পাইয়া দুই তিন খান খাইলছি। অউ বিস্কুটর কুটা যাই যায়। হুনো বা, দামান খুব বালা মানুষ, তারার জাত মত বালা মা, বুঝছো নি? দামান বিদেশি দি কিতা করতায়? দামান্দর যে পয়সা কড়ি আছে, বুঝছো নি? তুমার নাতিন অশায় খাইয়া, ফুড়িয়ে খাইয়া, বুঝছো নি, শেষ অইতো নায়। আর দামান সুন্দরে সান্দরে সব নমুনা ঠিক আছে বা। তুমি দেখলেও তুমার দামান চয়েস লাগি যিবো। ফুড়ি অখানে দেও, চাচা রে, ফুড়ি সুখে থাকবো। তুমি বাপরে তারা বিশ্বাস করো নি বা? কররাম রে বাবা, ইয়াল্লা, ও কিতা করলে আরো খান খাইলিলে নি? ও বেটা, ইতাত মিঠা বেশি বে, ডায়াবেটিসে পাইবো বাদে। হায় রে বাবা, বিস্কুটর গান তো। অখন উঠিয়া কও আমারে, ফুড়ি বিয়া দিবায় নি? ফুড়ি বিয়া ঘটনা অইছে কিতা জানো? তুই যদি দামান যাই বলতো রই রে, আল্লাহ যা করে ফুড়ি দিলাইমু। আমিও দুই একর ভিতরে, বুঝছো নি? দামানরে লইয়া আইমু, আইয়া মাত কথা মাতিয়া, বিয়ার তারিখ ফালাইয়া একবারে যাইমু। তুমি কিতা কও? তে আর যা, ঠিক আছে, ও মনাই। দামান লইয়া আয়, যদি দেখা যায় মাত কথা অয় না নি, আল্লার হাওলা। ফুড়ি তো আর ঘরো রাখার দর নাই রে বাবা, যদি সকলতা চাইবস্ত মিলে না নি, আল্লার হাওলা, আল্লাহ যা করে দিলাইমু। আচ্ছা, আচ্ছা, তাইলে অউ কথাউ থাকো, আমি দামান লইয়া আইমু নে, দামান্দর লগে মাত কথা মাতিয়া ফুড়ি দিলাইবা। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, তে যা মনে হয় মানে যা, হ্যাঁ? ই বিস্কুটর নাম কিতা? বড় মজার বিস্কুট। বিস্কুটর নাম কওয়া যাইতো না, যা খাওয়ার খাইলিছো রে, বুঝছো? এরে, কিছু মনো করিও না, বুঝছো নি? চাইর খান রইছে নি? নিয়া আর গিয়া বিস্কুটে যাইয়া বই থাকছে। ও মনাই, চাচা এখান কথা কই, বুঝছস নি? অউ যে জাপটাইয়া খাইরে না নি, তোর পেট উট খারাপ করে নি, ইলা যদি হকলর বাড়ি খাস না নি, তোর পেট বাদশা বেটা এমনু। না রে বাবা, পেটে মাঝে মধ্যে মিস কল মারে, বুঝছো? তোমার জন্য দুয়াই পেটে সমস্যা করে। তো যাই গেছে। আচ্ছা, যাও রে, বুঝ, যাও। একদম গুড়া। গুড়া বেটা, গুড়া, গুড়া, আর ইতে ডাকলে কেনে? তো ইয়াও যাবে, দে রে, দে রে, দে রে। ও আব্বা, ইতা কিতা করো বা? হকল খানি খাইয়া গেছে গি গো মাই, ভিতরে 130 টেকা খাইলো। অত বিস্কুট দিলাম, কে খাইলো রে বা? আর কে রায়বারে, বেশি মাতে কে রায়বারে, মাতিছে না নি, এক কথা মাতে আর তিন খান আর তিনো গালে দি। উঙ্গা রাক্ষস কুনা। ইয়াল্লা, তো মাত মাতিতা দেখি পারলে কিন্তু দামান যদি লইয়া আইছি না নি, কুনু মন্তে জান খান বাঁচলো। ইতায় মাতে বেশি না নি, আর কিতা থাকি কিতা মাতিয়া গেছে, হকল খান আমার খানো। ও বিস্কুট খাইয়া গিয়া নি বালা দামান লইয়া। শেষ তে হয় তো, ওই যে, রইলো ওখানে, তো কইরা রাখছে লইয়া রে। মাই গো, তার থাকি তার বাপ আছিল আরো বড় আতশি। তোর ফুফুজিরে যখন বিয়া দেই না নি, তখন ওলা আইছিল গো মাই না নি, খানিত বইয়া না নি, তরকারির বাদে আধা খানাই না নি ডালিয়া খাইছে। এর বাদে কইলজা তো আছিল এক কট্টা, একটা গরু তার কইলজা কত থাকে, আধা লইবা লাগছে। ও আব্বা, ইতা কিতা কও বা? মাইনষে অলা খাইতো পারে নি? মাইগো, এরার মাত মাতিয়া লাভ নাই। ইতা একজাত মানুষ আছে খাইতো পারে আবাদে আসাদে, বুঝছো নি? ইতা মাত বাদ দেও, অখন অইছে বাবা, একবার মাতরাম বিয়ার মাত নানি, বাড়া বুড়া বেশি বাড়ইও নাই। ও আব্বা, আমি অখন বিয়া কইতাম না রে বা। ইয়া আল্লাহ গো। আর আমারে বিয়া দিলে তুমি এলা কিলা থাকবা, কও চাই? হুনো তে গো মাই, একদিন তো গো মাই পরার ঘরো যাইতে অইবো না নি। আচ্ছা, ইতা মাথা উন্দাল হুলি যাও, তা বিস্কুট রইছে নি? কেনে আব্বা, কিতা করতা? সব খানা নে, যা দিয়া গেছে গি, ও ভাই, আমারে দেও দুখানা নি, ওগুর খানি দেখিয়া বাক্কা খাস লাগে। যাও, যাও। আচ্ছা, খাইতে নি বাবা। দেও, দিলা তো গুরু, কেন আগে ফালাই দিছি, গুরা ওকে চাই দিল না, মানে পাঞ্জাবি। আচ্ছা, আমি দিলাম, তুমি ইয়া মালিক, ইয়া মালিক, বইলো আর গো মাই মাত্র, মাত্র দুই তিন খান নানি, মনো কর 14 খান আর আইছে তার তুতা ভাই। দেও বাবা রে, এখান দেও। আর ইসা, আর ইসা, দিছি, বতা, বতা, ফুচিয়া দেও। আমার দি, একটা গান ধরি। ধর রে ফুত। হায় রে কপাল মন্দ, চোখ থাকিতে অন্ধ, এ জীবনে জ্বইলা পুড়া শেষ তো হইল না, এ জীবনে জ্বইলা পুড়া শেষ তো হইল না। হায় রে কপাল মন্দ, চোখ থাকিতে অন্ধ, এ জীবনে জ্বইলা পুড়া শেষ। বাড়ি কুনানো? বাড়িত থাকো কেন? ভিক্ষা দিবার অইলে দেও, নাইলে যাওগি। ভিক্ষা তো দিমু, ভিক্ষা দেওয়ার আগে আমি জিকাই বাড়ি কুনানো, কই থাকি আইছো? ছি, ছি, ছি রে বউ। দিবার অইলে ভিক্ষা দিতায়, আর না দিবার অইলে না করতায়। মাইজি, টেঙ্গা টেঙ্গা মাতিও না, এখন উড়া খাওয়াইলিবা। আচ্ছা বেটা, মাততাম না। আরে, ও ভাইসাব, আমার মাইজি নানি চোখ থাকিতে অন্ধ নানি, 2টা টেকা ভিক দেও না কেনে। ওরে বাবা, আমার চোখ নাই রে বা, আমারে আরে 2টা টেকা দিয়া সাহায্য করো। মাইজি, চোখ বন্ধ করো, এখন ধরা খাইলিবা। বুঝলাম না রে, তুমরা দেখিয়া তো বাটপার বাটপার লাগে। না রে সোনা, আমরা বাটপার উটপার না রে সোনা, ভিক্ষা দিতায় না বুঝিলাইছি, ওরো সাইড প্লিজ। হায় রে কপাল মন্দ, চোখ থাকিতে অন্ধ, এ জীবনে জ্বইলা পুড়া। আল্লাহর রাস্তে ভাইসাব, 2টা টেকা দেউক্কা। এ বন্ধু, কোনো কিছু দান দক্ষিণা করবে, সামনে যেহেতু ফকির পড়ি গেছে, আমরা বাড়াইছি। দিলেই তো আপনি, হ্যাঁ? ওই, ওই, দে, কিছু দেও না। দেও রে বাবা, অকল আল্লাহর ওয়াস্তে আমরারে কিছু সাহায্য করো। ও নে বেটা, টেকা। আরে, ও 2 টেকা ওখান লউক্কা। কেনে, কিতা অইছে? ইখান টেকা নায় নি? টেকা অইলে কিতা অইছে? 2 টেকা খুজলাম, ওরে 2 টেকা দিতায় নি? আমরা 2 টেকা নেই না, কম অইলে 10 টেকা নেই। 10 টেকা তো কম, 20 টেকা, 50 টেকা, 100 টেকা নেই। আর লন্ডন অইলে তো ডলার পাউন্ড ছাড়া তো লইও না, ইংরেজিতে খুজি। ও বেটা, তুমার বিবেক কিতা বা? এখন তো একটা পান খাইতে অইলেও 5 টেকা লাগে। এ জুনেদ, ইতা ডিজিটাল ফকির বে, দেখেন ইতা 2 টেকা নেইন না, 5 টেকা বা 10 টেকা কটা থাকলে দিলা। আচ্ছা রে বা, তোর কথাও নিয়া রে টেকা দেওয়াত লাগিয়া তো বিপদো পড়ি গেলাম। দেখি দে 5 টেকা কটা আছে নি। I am hungry, please give me 1 pound টাকা। ভাইরে, আমরা বাঙালি মানুষ, আমরা ইংলিশ বুঝি না, আমরা লন্ডন থাকি আইছি না। আইও রে। আরে সোনারা, অকলটিন লেউড়ি আজকে তো 5 টেকা দিছে। ওই দি, আজকে অকলটিন কাস্টমারের লেউড়ি। এগু তাই 50 টেকা দিল না। আইও রে বাবা, যাই। যাই হোক। বানাইল মনি কার এমনই অলংকার, কোনোদিন কারো গলায় শোভা পাইল না। ভাইসাব, এগু আল্লাহর ওয়াস্তে সাহায্য করউক্কা আমরারে। বাবা, আমরারে 2টা টেকা সাহায্য করো রে বা। আমি তো তুকাইরাম রে, তুমরার লাখান ওলা ফকির ফকরা। ওরে সোনা, আমরা মা বুয়া চউখে দেখি না, আল্লাহর ওয়াস্তে দান করউক্কা। তুই কানা চউখে দেখত নায় নি? না গো ভাই। আচ্ছা রে ভাই, ও কও চাই আঙ্গুল কয়টা? আঙ্গুল 32টা। ওই রে বয়, চউখে দেখত না, ঠিক আছে তুই, হ্যাঁ? কিতা করবে আর? ও তো দিয়া রে ভাই, আল্লাহর ওয়াস্তে দান দক্ষিণা করলাম। জোর করে টেকা তোরা কইছি। এই, এই, এই বুড়বক, অনো কইলে তুই চউখে দেখত না, হ্যাঁ? আরে, আমরারে কেউ টেকা দিতে সময় না নি, আমরা চউখে দেখি না। যেতুকু অন থাকি তাল থাকি নেইগি, এতুকু চউখে দেখিলাই, নায় নি ভাইজি? এই বেটা, তুই আমার ফুয়ার পিলর থাকি টেকা নিরে গিয়া। তুই আমারে চিনস নি, তোর লাখান 101টা বাটপার আমি জন্ম দেই। আমি সারা সিলেটর ফকিরর সর্দারনি, আমার নাম সেলিনা। আন্ডার আন্ডারে সারা সিলেট বন্দর, জিন্দাবাজার, কোর্ট বউত বিকরণ। সারা দিন বাদে আমরা হিসাব লই ওতার। কিতা মনে করছস, চিনছস নি আমরারে? এই, তে তোরে তুমরা আমার চেয়ে আরো বড় বাটপার। আমি অইলাম সিদ্ধি বাটপার, আর তুমি তাইন অইলা কিতা আদম বাটপার রে। বাটপারি কার লগে করো, হ্যাঁ? বুঝিলাইছি, তুই আমরার লগর বাটপার অই গেছস। কই যাইতে থাকি? এই, গাঁও থেকে কে কই আছো? এইটা বাটপার বে, এইটা মাইজি, এই, এই, ও মাই গো, মাই গো, মাই গো, মাই গো। দেখলায় নি বে, কত বড় সাহস, বেটি আমারে মারিলো। আচ্ছা গো বেটি, পাইমু তোরে। মতই টেকনিকে মারমু তুমরা দুইওরে, দুইওগুরে মারমু। বেটার হুরুত্ব অইল, অখন আমি আরক বিয়া দিতে অর বেটারে। ইয়া আল্লাহ, বেটা বাড়িত আছে। ও কটাইচ্চা, কটাইচ্চা। এগুরে। আমি তোর বাচ্চা মনাইবা। আইও, ড্রয়িং রুমে দি আইও। ও ফাতাইরে রুমো দি। আইয়া দেও। কিতা আকড় চাচা? এখনো বই রইছো নি তুমি? এ রে বেটা, আমি তো তোর বার চাইলাম, রেডি অই যাবো তুই। তুই তো লেট করলে কেনে? আর কইও না রে বাবা, কাইলকু বাজারো গিয়াও খাইলিছলাম চানা আর পিয়াজি, আর কুন খবিছে নজর দিয়া জ্বালাই ফালাইছে একেবারে। ইয়া ডাকাতি, তোর তো বেটা আসলে বড় ভাত খাইছিল। যেছাতা দেখিয়া না, যেছাতা কোনো খাওয়াত লাগি যায়। হায় রে বাবা রে, পুতরে কটাই রে। আমি কিতা জানিয়া বইছি নি বা ইখানো খাওয়াত, যে ইখানো খবিছ এগু আছে, চাইলে জ্বালাই ফালাই দিবো। আর হে চাওয়ায় আমার পিছ দুয়ারেদি খালি টানবো। আচ্ছা রে বাবা, অত লেকচার দিস না। আমি কইতাম চাইরাম, এই মুহূর্তে কিতা তোমার পেট ধরছে না এখনো মিস কল মারে? মোটামুটি তো দেখরাম বা, বুঝছো নি, ধরছে পেট। অখন পর্যন্ত মিস কল ইস কল মারছে না সকাল থাকি, বুঝছো নি? কাইলকু রাইত রে বাবা, ইয়া মাবুদ, কিতা কইতাম, কটাই চাচা, হুতার পরে বুঝা গেছে, কে গিয়া জুরে জাতাইয়া হেলিকপ্টার হারাইছে। গুড়গুড়, গুড়গুড় শব্দ দের খালি, বুঝছো নি? হায় রে হায়, আমি ঘুমাইতে পারছি না সারাটা রাইত। পেট খারাপ অইলে রে বাবা, ওলা নয় রে হুনো। আমার একবার নানি পেট খারাপ করছে। বুঝা গেছে ইউক্রেনর যুদ্ধ লাগছে আর কি। খালি ঠুস ঠাস, ঠুস ঠাস, ও সাইড থাকি ও সাইডে মারে, বুঝছো নি? এর 1 ঘন্টার ভিতরে 15 বার যাওয়া লাগছে বাথরুমো। আমিও রে বাবা, কাইলকু থাকি প্রায় 30 বার দৌড়াইছি রাইত, বুঝছো নি? ও আচ্ছা, চলো, লেট অই যার, যাই গিয়া। ওই, এক কাম কর, তুই অনো ব, আমি রেডি অই যাই। হায় রে বাবা, হিবাদি গেলে তোমার বেটি আর আইবার দিত না। হ্যাঁ? জেলা রাসুল আমি তো যাইব কি তোমারে? ওলা যাইতাম কেনে? তার কাম কর, চল যাই। ওই, লেট করিও না, উঠো, উঠো। মানুষে বার চাইয়া রে বাবা। এ, খাড়াও। এ, বড়, এ, বড়, তুই তাহলে যাইতে কই? চাচি বেটি, যাইতাম গো মাই বেটারে লইয়া শিন্নিত, বুঝছো নি, ও মাজর ফাড়াত। ওই, এ রে, তোমার লাগিও লইয়া আইমু নে। আমি যদি না যাই, আমার বন্ধু রাগ করবো। ঠিক আছে, যাও। তবে একটা কথা মনো রাখিও, কুনু বাড়িত যাইবায় কইনা দেখাত, আর বাড়িত বউ লইয়া আইবায়, আমি কিন্তু তুমারে আস্তা রাখতাম নায়। ও কটাই চাচা, কিতা করতায়? বিয়া করতায় না বাদ দিতায়? ধুর বেটা, বউরে ডরাইয়া কিতা কটাই বে, বিয়া বাদ দিলেই বাদ। বিয়া করিয়াও ছাড়বা। বুঝলাম না, কিতা দুইজনে কানাকানি করো? কিচ্ছু নায় গো। এরে, তোমার লাগি শুনে লইয়া আইমু, লেট অই যায়, যাই। কটাই চাচা। আল্লায় জানইন কই যেন যাইরা। আমার নামও জাহানারা জানু। আমি হতিন লইয়া খাওরা নায়। কিতা লইতায় বাজার হাটো গিয়া? দাম হুনলেউ লঙ্গি ফস অই যায়। যে গিরা বকল জিনিস বাবা রে বাবা। সালাম আলাইকুম বাবা। ওয়ালাইকুম সালাম। কিতা বেটা ভাতিজা? এত সকাল কই তনে বা, বেগ উগ লইয়া? অত সকাল রে বাবা, বুঝছো নি? তুমার তানর ঘুম লাগলেও মন্তাজ আলীর ঘুম লাগে না। আইজকে আমার ফুরি দেখাত আইতা, বুঝছো নি? ওই তুরা আঙ্গুর, আপেল ওতা লইয়া আইলাম, ফল ফ্রুট। ও আচ্ছা, আচ্ছা, বুঝছি চাচা, বুঝছি। বুঝিলাইছো যখন চাচার পথ খান্তা ছাড়ো, বুঝছো নি? বাড়িত যাইগি ঠান্ডার মাঝে মগজে উঠের গিয়া, পাওয়ার ঠান্ডা গিয়া আগুন তাবানি লাগবো। যাইবায়গি নে চাচা, ফুরিরে কিতা বিয়া দিলাইতায় নি, নিয়ত করিলিছো নি এবার বিয়া দিলাইতায় না কিতা? ই কিতা কস বেটা? নিয়ত না করলে 1000 টেকি কুনিয়া নোট ভাঙ্গাইয়া গিয়া তা আঙ্গুর আপেল আনি নি? মাতে যে ভাতিজার মাত, আগ্নেয় আগ্নেয় সোনা, দিরাল্লা। ও বন্ধু, মন্তাজ চাচা নু ফুরিরে বিয়া দিলারা, সময় থাকতে কুনতা মাততে। অয়, মাতরাম, মাতরাম। ওবা চাচা, ফুরিরে বারা বিয়া না দিয়া গাউত বিয়া দিলাও না নে বা, আমার গেছে নু দামান এগু আছে। হ্যাঁ, ভাতিজা, ভাতিজা, আঞ্জন মাঞ্জন কুনতা বুঝলাম না, গাউত দামান আছে, গাউত আমার ফুরি বিয়া দিলাইতাম কেনে? আর গাউত দামান আছে কইলা, ও দামান কুতা কে? ওবা চাচা, দামান তো তুমার চকুর সামনে বা, অনু শফিকুল তুমার ফুরিরে তাইন বালা পাইন, কও না কেনে বা? ওবা চাচা, ওই রে বা, আপনার ফুরি পপিরে আমি খুব বালা পাই, কিন্তু সাহসে দেয় না রে বা, আপনারে আমি কুনতা কইতাম। বলকে খারাপ টেটর ফুয়া দেখরায়নি। বড় মুখে মাতিয়া মুরব্বির সামনে আবার শরমাইরে নায় না, তুই মন্তাজ আলী, উজ বলুয়ানর ফুরিরে আঙ্গা করিলিতায় না নে। এবার লাইলা চাচাইন দেখি, দুয়াই আল্লাহর ইগু তো লইয়া আমার ভাই বরে বিয়ার আমার ফুরি হাঙ্গা করতে করি আমারে চাচা ডাকরে, উঙ্গা তেনার কইন্যা ফুয়া। ওবা চাচা, ইটা তো গাঁও সম্পর্কে বা ভাই। আমি আপনার ফুরিরে খুব বেশি বালা পাই, দিলাইন না কেনে আমার গেছে বিয়া আপনার ফুরিরে? জি না তে বাবাজি, মন্তাজ আলীয়ে গাঁওর মাঝে বিষ আছড়াইতা নায়, বাদে দৌড়িও কুনতা অইলে যাইতায় কি নুন মরচর লাগি আমার বাড়িত, এর বাদে তো আন্দাজ বিটা না দিলে বাড়ি গিয়া বরিলিবায় বেটা। আর তুই যে আমার ফুরি বিয়া করতে আলার বেটা, আমার ফুরিরে নিয়া জিত মতো পালতে পারবে নি, 20,000 টেকার সনো পাউডার ক্রিম লাগে, লগে আলতা। ও শফিকুল, কইছলাম না নি রে বা, বেটায় ফুরি গুতা দিতা নায়, খামোখা রে বা মাতাইয়া শরম দিলায়। ও, আরো একটু চেষ্টা করিয়া দেখোস না নি রে বা। চেষ্টা, দূর যা। আস্তা গাঁওর মানষেও যদি মন্তাজ আলীর নানি পাওয়া বরন উজ বলুয়ানর বংশর ফুরি তো তাইন বিয়া দিতাম না। ই আস্তা থানার মাঝে এক বংশ উজ বলুয়ান, কিতা মাতরে ওতা? খাইছো কদি আলু নি বাবাজি? চাচা রে বা, আমি তো খাওয়া ধরে না, দিলাম রে বা, তোমার ফুরি গুতা। ধরছো যখন নানি, একবারে উড়াত পাঁচ ছয়টা টিপা দেও। ধুর মিয়া, তোমার ফুরি আমি আর বিয়া করতাম না। স্যার, যাকি, হর, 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 আল্লাহ, আল্লাহ, বলকে খারাপ টেটর ফুয়া দেখরায়নি, উড়ি বাতা ফুয়াইন্তে আইছইন মন্তাজ আলীর ফুরিরে বিয়া করতা। ইতা অইতো নায় বে, মোর বংশর লগে মিলে নি। আস্তা থানা মিলাইয়াও এক বংশ মিলে উজ বলুয়ান মন্তাজ আলী। আর ইতা বংশে কেউ আছে নি। ও, কটাই চাচা, বলেন না। মুই মতই গো মাই। মতই নি বেটা, আইও ঘরো আইও। ও, চিন্তা কররাম, কিতা করতাম গো মাই। বও রে বাবা, বও। ভালা নি গো মাইজি? ওরে বাবা, ভালা আছি। কিতা খবর? কুন দরকার নি? খবর তো গো মাই, অইলো আমার খবর বড় খবর, বুঝছো? আচ্ছা, কও তে কিতা হুনি? মোর পরিচয়টা আগে দেই। কেউ ডাকে টেকনিক মতই, কেউ ডাকে বেন্দা মতই। তো আমার খরাচ্চায় কিতা করছে না আমার লগে জানো নি? 500 টেকা দিছলাম মুই আওলা। বাজানে আমারে অবায় দেখলে হবায় যায়। কিতা গো মাই, কও চাই, আমি কিতা 500 টেকা দিয়া কুনু পাপ উপ করছি নি? কও। মতই, ইতা কিতা কস বেটা? বুঝলাম না। তোর চাচা তোর কাছে 500 টেকা নিছইন নি? আরে মাই, ও কথা যেন করে গো মাই। নিছইন অইলে তো গাইলাম খুঁজা। আনামত গাঞ্জার 500 টেকা আমার রাখছি, বুঝছো নি? মাথাটা নষ্ট গো মাই, বুঝছো? কষ্ট পাইলাম। ও 500 টেকা বেটারে দিছি। একজন লন্ডনি আইছলা গো, আই 1000 টেকা দিছইন। আখতা বেটায় আমারে, "ও বাজান, 500 টেকা দেও।" 1000 টেকা দেখিলিছইন। দিলাইলাম 500 টেকা, "নে বাবা, নে, তুই চল।" ও। আচ্ছা রে বাবা, তোর চাচা তো বাড়িত নাই, আর চাচির গেছে অত টেকা নাই। তোর চাচা বাড়িত আইলে আমি কইমু নে। ইতা মাতিয়া লাভ অইতো না গো মাই, হুনো, আমি এক কথা কই। আমার আনামত গাঞ্জার টেকা, 500 টেকা, বুঝছো নি? নগদ টেকা গনিছইন। হুনো, তোমার কাছে যুদি টেকা থাকে না, কইতনির মা আছইন না নি, লাগা বাড়িত, কইতনির মার কাছে আনো 500 টেকা, আনিয়া আমারে দেও গো মাই, আমার মাথাটা গরম। ইয়া আল্লাহ রে, বুঝি তা কিতা কস বেটা, আমি টেকা পাইতাম কই? কেনে পাইতায় না বেটি, তোমার ঘরো টেকা নাই নি, কইলাম নি কইতনি, এরার ঘর তনে আনিতা, আনো, দেও গো মাই, দেও, আমার টেকা দেও, আমার মাথাটা গরম বেটি, এত কুন সময় কিতা করমু কইতাম পারি না। মতই, ইলা মাতিস না রে বা। তে কিলা মাততাম গো মাই, আমার তখন টেকা বেটায় নিছে, ও যেন মতই, 500 টেকা তো দিলাম নে রে পুত, দিলাম নে রে পুত। দেও, টেকা দেও। আমি তো কইলাম, তোর চাচা বাড়িত আইলে দিমু নে লইয়া। ও বাবা রে, বেশি দেখা গেল বেজালি বা, হ্যাঁ? হুনো গো মাই, আমার বেকার গলার আওয়াজ এই বুকি বাড়ে, বুঝছো নি? শরম পাইবা। দিলাম, শরম তো নি মরণ বালা, দেও। ই দেখা যায় আল্লায় আমারে জ্বালার মাঝে ফালাইছইন নাকি? জ্বালার মাঝে তো উঠে আল্লায় আমারে ফালাইছইন। আমি 500 টেকা দিয়া ইতা পাপ করছি নি, কও চাই মাই। দেও, দেও, 500 টেকা। আচ্ছা, মতই হুন, একটা কথা কই। আমার আর টেম্পারটা খারাপ করিস না। আর আমার তো বিশ্বাস অয় না, তোর চাচা যেন তোর কাছে টেকা আনবা। তান কাছে গিয়া মানছে নে। আমি কিলা বুঝতাম, তাইন তোর কাছে টেকা আনছইন? আচ্ছা, ঠিক আছে, তাইন আউক্কা, আমি কইমু, যুদি তুই পাস, তে আমি তার কাছে লইয়া দিমু। ও মাই গো মাই, তুমি আর কিতার লাগি বেটার সঙ্গে লইয়া দেওয়াত যাও? হুনো, আমি কই তোমারে, টেকা যুদি নগদ থাকে না, চাউল 10 কেজি দিলাও, বুঝছো নি? না বেচা নাইলেও 500 টেকা পূরণ করমু আমি। গাঞ্জা খাইতাম গো মাই, আমার শরমে মুখে দিয়া আইও, দেখছো নি আমার মাথা কিলা গরম অইছে। তুমি এক কাম করো, বালা মুখে বলো, নাইলে তুমি চাউলও থাকে না। আলু টালু, পিয়াজ, তেল উল আছে না নি? ও তারা এক বাট করে দিলাও, 500 টেকা না বেচিলিমু নে গো মাই। খালাস অ, খালাস অ আমার অবস্থা। আল্লাহ মাবুদ, ই তো দেখরাম বালা শেষরা আমার লগ লইলিছে। এই বেটা, অত সময় কইলে তোরে 500 টেকা দিতাম, অখন কইলে তোরে চাউল 10 কেজি দিতাম, ডাইল, পিয়াজ পাতা দিতাম, ইতা আমি পাইতাম কই? তুই কিতা খাইয়া টাল অইছত না না খাইয়া টাল অইছত? আমি তো কুনতা বুঝলাম না। ও মাই গো, আমি খাইয়া নায় গো, আনা খাইয়া টাল। হুনো, আমি এক কাজ করি, অনে মাথাটা গরম অই যার, তোমার পাও কাছে ধরি। ও মাই, দিয়া আমার 500 টেকা দিলাও। ইয়াল্লা, ইয়াল্লা, ইতা কইতে পারবা? মুক্তি দাও, আমার মুক্তি দাও, দিলাও, দিলাও 500। আচ্ছা, ঠিক আছে বাবা, তুই অনো ব, আমি 500 টেকা আইনা দিরাম। ও বেইমানের ফুড়ি গো, অত সময় না অইলে তোমার তো 500 টেকা নাই। ও 500 টেকা কই তুমি আইলে গো মাই? আল্লাহ মাবুদ, তোরে কিলা বুঝাইতাম, ও 500 টেকা আমি দাঁতর লিক বাইন্ধা রাখছি। ও লিক বাইন্ধা আছো, ঠিক মাইরা দিলাও। আচ্ছা রে বাবা, ব, আইনা দিরাম। বাবা নাই, দেখো কি বাটপার বেটি বা, হ্যাঁ? মাই গো মাই, আমি তোমার তনে আরো বড় বাটপার। আমি কের 500 টেকা পাইতাম? আমি তো চিটিং করি তোমার জামাইর কাছে 500 টেকা উদ্ধার করলাম, পাইতাম বলিয়া। টেকনিক, টেকনিক মতই, এইলা টেকনিক মতই 500 টেকা উদ্ধার করবা। যাইবা। ওই তুমি আস্তা না যাইবা, কি চিন্তা করো না, কিছু সময়। কিতা রে মতই, তুই আবার রইছত নি? ও বেটি, তা হুনা গেলা তোমার, টেকা টুকা লইয়া যাইতাম না নি বেটি, নগদ 500 টেকা নিতলা বেটায়। ওই নে 500 টেকা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ওই দেখো, কি কিতা বেটি? আমার তো বিশ্বাস অর না রে বাবা, তুই কিতা হাছাউ তোর চাচার কাছে টেকা পাইতে? ও, লও খবর। ও বেটি, আমি কিতা তোর লগে মিছা মাতরাম নি তোমার লগে? আমি বেইমান নি? হুনো, আমার মা বাবা ইমানদার হিসাবে আমারে জন্মাইছে গো মাই। দেও, 500 টেকা দাও, দেও, দেও। দেখিস কিন্তু। আবার দেখিস কিন্তু কিতা বেটি? পাও তো ধরি 500 টেকা বেটা নিতা। তুমি দিরায়। অত বেটি, ও জামাইর খেদমত করো। জামাই এক জাগাত বিপদে পড়তে উদ্ধার হয়। দেখিস, তুই যদি মিছা মাতিয়া টেকা নেস, তে তোর চাচা কিন্তু আড্ডি গুড্ডি গুড়া করি লাইবা, মনো থাকে যেন। আরে মাই, আমার আর পাইলে না বেটা আড্ডি গুড্ডি গুড়া। ও না, ও বেটি চাচি বেটি, বেটায় নিছইন গো মাই, মোর কাছে 500 টেকা নিছইন, লাগি দিলাইছো, কইলাম না তোমারে। অত খেদমত করতায়, জামাইর আপদে বিপদে বউ, বুঝছো? অইছে রে বাবা, এবার টেকা পাইছো, যা গিয়া। ওই গো মাই, যাই আর কি, যাই আর কি, যাই আর কি মাই, যাই আর কি মাই, যাই। ও বেটি, চাচি আম্মা, বালা গুড়া তরকারি আছে নি? অইলে বাজানরে 4 টেকা বাড়াই দেও। জি না, কুন্তা রানছি না রে বাবা। সকালে যেটা খাইছলাম খাইয়া শেষ, আর রাইত রানলে খাইতাম। আচ্ছা, বেটি, এখন তুমি কিরুর বানাইলে কইও, আইয়া খাইমু নে কি? আচ্ছা রে বাবা, এলা যাগি, আল্লার বাসে যাগি। মরচা গুটি নাইলে চাইরটা ভাত দেও না, নাই দুধ ভাত আছে নি? যাগি রে বা, নাই, ইনো কইলাম কুন্তা নাই, যাগি। যা, তোমার কপালে ঠাট্টা করো, ঠাট্টা করো, ঠাট্টা করো, কুফার বাচ্চা। শেষরা করো, শেষরা কুমার। সাতাই লাইছি একবার আইয়া আমার খারাপ লাগা। ও মানে, ই কিতা লাগাইলে? আর খাইছ না রে বাবা, ইজ্জতটা মারিস না, না করলাম। ওটা কি আরে, হুনো, খানিত বাধা দিও না। খানি তো চকুর সামনে থাকে, বুঝছো নি? খাইতে রে ভূত। ইয়াল্লা, ইয়াল্লা। না, না, খানি উঠবা দে। আরে বাবা, আমি তোরে বাধা দিলাম না। তুই নু কইলে বেটা তোর পেটর সমস্যা। ইলা যদি উড়া দুরা খাস, তে নু পেট একবার পেট থাকতো না, বুঝছো নি? ফিট অই যাইব। হ্যাঁ রে বাবা রে পুত্র, হুনো। ইতা খাইলে সমস্যা করতা না বা। ইতা অইলো ফল ফ্রুট। তুমিও খাও, বুঝছো নি? শক্তি অইব, দুদিন বাদে বিয়া করতা। খাও, খাও। আমি আর খাওয়া লাগতো না রে বাবা। তুই যেলা দম বন্ধ করিয়া চুপ দিলে না নি, তুই একলাউ শেষ করিলিবে। ও বেটাইচ্ছা, তুমি তুমার ভাতিজারে কিতা মনো করো বা? অখনো তুমি বিয়াত যাইও বা, বুঝছো নি? একলা দুই ভাত দিয়া মাংস খাইলে ভাতিজায়। আরে বাবা, তোর গফে আদার গাউয়ে আদার। আচ্ছা রে মনা, খা, খাইয়া বেটারে ডাক দিবে। ফোন একটা লইয়া কই গেলে তো বারইয়া। আরে বাবা, ইগুলা তারা করবো না। বেটা যেহেতু ফোন আইছে, ফোন মারছে, এমনি আইবো না। ইয়াল্লা, আপনারা মনো কুন্তা নিবা না, আমার বিদেশ থাকি একটা ফোন আইছিল, বাকি মাতো লাগি গেছিলাম। যে, কুনু সমস্যা নাই, আমার নাই, মাততে। মাতরা, মাতরা। ও বাবা, মন্তেজ চা। হ্যাঁ? খাওয়া দাওয়া তো করলাম, বুঝছো নি? অখন কিলান কিতা করা যায়, অখান মাতউক গো। আচ্ছা, তার মাতো কিলা কিতা করা যায়, তুমি তাই মাতউক গো। আমার নাই। আগে কইনা দেখিলে, এর বাদে অইন্য মাতো যাই না কিতা? ওরে ও চাচা রে, ও কইছো কথা মন্দ নায়। আগে কইনা দেখিলাই, বাদে হউ মাতো যাই। ও বা চাচা, তুমার ফুড়ি আনাইলাও, ফুড়ি দেখিলাই, এর বাদে যাইমুনে মাতো। ফুড়ি দেখবা এনে সমস্যা নাই, অউ কথাউ কইতাম চাইরাম, দামান্দর বাপ লইয়া না আইয়া, দামান লইয়া যুদি আইতায়, তে ফুড়িও দেখিলায় অনে, আমিও দামান দেখিলাম অনে। দুয়াই ডাকাতি মন্তাজ চা, অত সময় থাকি তুমার চকুত কিতা টাটা পড়ি গেছে? দামান দেখরায় তুমার চোখ, যে অনো দামান। হ্যাঁ? ও এমনি দামান। যে, আমিও। মনাই, জানে তো কর গুয়া জ্বলা দাঁতো ফালাইয়া চিবাই, নলা তোরে চিবাই লিচ্ছম। কেরে বা মন্তাজ চা, দামান কিতা পছন্দ অইছে নি? এ বেটা, ই বেটা তো আমার থাকি আরো বুড়া। অগুর লগে কিতা আমার ফুড়ির যায় নি? আব্বাজান, আসলে বিয়াদবি নিবা না, জামাইলে সবতাউ যায়। এরে, আমার মনটা খুব ভালা। দিলাউক্কা, দিলাউক্কা, আর কেন বাধা দিবা না? চুপ করো মিয়া, এই মুহূর্তে আমার বাড়ি থাকি বারইয়া যাও। না, ই যাইবো কেনে? এরে, কইছলাম কিতা খাবি তুলা বাড়াইয়া দিলে এমনে। তার বাদেও আপনার ফুড়িগু দিলাউক্কা আমার গেছে। সুখে থাকবো, শান্তিতে থাকবো, আদবে থাকবো। আইজকে রে বেটা, তুমরারে আমি মার্ডার করমু, দম লও, আমি দা লইয়া আই। কিতা করতা ভাই, কিতা করতা? দৌড় মার বেটা, দৌড় মার, দা লইয়া আই। বলদর বলদ, এ বেটি, আমার দাও খান কই? আমার দাও খান কই? দা দি কিতা করতে? মাতিস না, যে বেইমানি করছে মির্জাফরর, মির্জাফরর রায়বারে, বুড়া বেটা লইয়া আইছে তোরে বুলে নানি কইন্যা দেখতো। আমার দা খান কই? অখান দা বার করিয়া দে। শান্তি অও। শান্তি? শান্তি অইতাম কিতা বেটি? কিতা কইরে অতা? আমার ফুড়ি কিতা অলা উজি অইগেছে নি? বুড়া বেটা টাইন দিলাইতাম বিয়া, কত বড় কাম করছে। খোপা সত্তর ঘরো খোপা সত্তর, আমার দা খান বার করিয়া দে। আব্বা রে বা, আমার এখান কথা হুনো, তুমারও দোষ আছে। যেগিয়ে কইলো দামান লইয়া আইতো, অগুরে তুমি চাও আমারে দেখাই দিতায় নিয়া। মাই গো, আগে বুঝতাম খালি তরি তরকারিত ফরমালিন, অখন দেখা যায় হকল রায়বার অকলর মাঝেও ফরমালিন। আমারে উঠিয়া কইলো যে বালা দামান, হ্যান্ডসাম, অতা অতা কইলো, কইলাম আমার এক ফুড়ি রে বা, কত তোরে বুঝাইয়া দিলাম, রাক্ষসর রাক্ষসে বিস্কুটও খাইয়া গেল, অখন বুড়া দামান লইয়া আয় আমার বাড়ি। অইছে রে বা আব্বা, আর চিল্লাইও না, তারা রইছইন নি না গেছইন গি? উবা রাখ দেখি, দেখি রইছইন নি গুলামর গুলাম অকল। কিওর বাইতে? চুরর চুর বাগছে। ও আব্বা, বাগবো না নি বা? তুমি যে কইছো দা লইতায়, অখন হুনিয়া ডরাইয়া বাগছে। আচ্ছা, দামানিগু দেখতে কিলা বা আব্বা? দেখতে আর কিলা বেটি, অউ ফুবর বাড়ি আব্দুল হান্নান ভাইরে চিনস নি, অউ তানর লাখান একবারে শাশির গেছে বয়স আইছে, বুঝছস নি? এমন বেজাংরার লাখান লাগের নানি, অগুতারে কুন বিবেকে লইয়া আইলো রায়বারে? ইয়া আল্লাহ রে সোনা, আমি তানরে যুদি আর চকুর চেওটে দেখি, চোখ মুজিতে দৌড়াইমু বন কুনাকুনি, আল্লাহ ছাড়া তো কইতা পারতা না। অইছে বা আব্বা, আর চিল্লাইও না, হেষে তুমার শরীর খারাপ করবো। আর হুনো, আমি অখন বিয়া বইতাম নায়। দূর বেটি, মাকাল বিয়া বইতে না কেনে? বাবায় নিজে আটিয়া দামান মসর করমু। বালা দামান তুকাইমু, অইলে সেঙ্গর মাজর ফুয়াইন্তরে দিয়া আর দামান তুকাইতাম না। রায়বারর রায়বার, কত বড় দলাল চিন্তা করলে নি, টেকা খাইতে খাইতে 3000 খাইয়া আনলো। আর লাস্ট মুহূর্তে ফাইনাল ডিসিশন দিল কিতা বুড়া দামান নানি, যাও রে সোনা রে, কিরিম কিরিম করে রাতে যুদি সোনার ধাক্কা রে অখন পাইতাম, খালি দাখান তুই লইবার দিলে না। এক সেট মারি তার কল্লা দুই টুকরা করিয়া রাখলাম মানে আমার চালু। অইছে রে বা আব্বা, আর কুনু খারাপির দরকার নাই। যাও তুমি হুতো গিয়া, যাও, তুমার শরীর খারাপ করবো। না বেটি, মনটা খারাপ অই গেছে, মিজাজটা বুঝছস নি নষ্ট করি থইয়া গেছে গি। আমি কি জিও করি আইছি, যা, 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 তুই কাম কাজে লাগ, কাম কাজে লাগ, আচ্ছা, টেনশন করিস না, টেনশন করিস না। এক ফুড়ি বেটি, সিটি চাই দামান তো টাইম দিমু, সিটি চাই দামান তুকাইয়া দিমু, অইলে রায়বার তুকাইয়া দিতাম না। আর রায়বার তুকাইয়া দামান তো কুছ করতাম না। ইয়াল্লা, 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 কিতা করলো বা শুনাই, দেখরায়নি, আচ্ছা রে, তার বাপ তো টেনাই বালা আছে। কিতা ফালাইতা? এই হারামজাদার ফুয়া, তুই কিতা তারে কইছত তা নি, দামান যে বুড়া বয়স্ক, ইখান কইছত তা নি? তখন তোর বাপে দৌড়াইয়া দিল। হায় রে বাবা রে, ফুতরে কটাই রে, আমি সবতাউ কইছি মন্তাজ আলী বুড়ারে বুঝাইয়া। হ তো বেটায় বুঝছে না আমার কথা। অইছে আর মাতিস না হারামজাদার ফুয়া। তোর লগ লইয়া হারছিলাম আমার জানখান খাইয়া। হ্যাঁ? কটাইচ্চা রে বা, ভাতিজার লগে তুমি থাকলে বুঝছো নি, তুমার জান যাইবার দিতাম নায় ভাই, বিশ্বাসটা রাখিও ভাতিজার উপরে। ওই রে, তুমারে চাচায় যে বিশ্বাস করে, তুমি যে কারবারি ফুয়া, বুঝছো নি? আল্লার ওয়াস্তে রে বা ভাইসাব অকল, আমরা মা ফুয়ারে কিছু সাহায্য করো। হ্যাঁ? ও কটাইচ্চা, ফকির বেটি যেহেতু সামনে পড়ি গেছে, তুরা বাংতি পয়সা তাহলে দেও বেটিরে। ও বা, ও ভাইসাব, তাইন আমার মাইজির মুখা চাইয়া টাসকে খাইলা কেনে? ও, ইন্না লিল্লাহ, ও কটাইচ্চা, কিতা অইলো? ও কটাইচ্চা, কটাইচ্চা, ইয়াল্লা, ইয়াল্লা, শেষ গেছইন কি মনে অয়? ও দেখো রে ফুত, বেটার কিতা অইছে, মনে অয় স্ট্রোক করিলিছইন। না গো মাই, বেটায় স্ট্রোক স্ট্রোক করছইন না, স্ট্রোক করার জুকা মানুষও নায়, বুঝছো নি? বেটার একটা রোগ, বেটা একটা সুন্দরী যদি বেটি উটি দেখে, লেবদা লুবদা, তাইলে বেটার একটা হুশ যায়গি। আবার ও সুন্দরী বেটি যদি ধাক্কা দেয়, বেটার হুশ আবার জাগাত আয়। একটা ধাক্কা দেও চাইন গো মাই তুমি। ও মাইজি, দেও চাইন বেটারে এগু ধাক্কা, ধাক্কা দিয়া বেটারে জাগাত আনো। কে গো, তুমিও তো লেবদা লুবদা মানুষ না করি। ভাই, আমি অইলাম ফকিন্নি, আমার ফুয়া লইয়া ভিক্ষা করি। হ্যাঁ, ভিক্ষা করো? ওরে সোনা, আমরার কেউ নাই তিন কুলে। এই দুনিয়াত থাকার মতো কুনু জাগাও নাই। ও মনাই। মাতিলাও। কিতা মাততাম বা? দূর বেটা, এবলা বিয়ার মাত মাত, মাতিয়া দেখ, তাইন রাজি অই যাইন নি। শেষ বয়সে হয়তো কটাই মিয়া হুরুতার মুখখান দেখিয়া মরবা। আচ্ছা, মাতরাম রে বা, মাতরাম, তুমার মুখখান তো অফ রাখো। ও বেটি, তুমার জামাই আছইন নি গো? দূর বেটা, এবলা তুই জামাই দি কিতা করতে? জামাই তাই চাইর পাঁচগু থাকুক, সমস্যা নাই। আমি দরকার লাগে 7 নম্বরর লাইনো খাড়াইমু নে, কুনু সমস্যা অইতো নায়। আচ্ছা, লেবদা লুবদা আল্লায় বানাইছইন, ফকিন্নি নি অত সুন্দর অইতো পারে রে, ও মনাই, নিজর চউখে দেখ, একটা বার। হায় রে বা, কটাইচ্চা, তুমি না বুঝিয়া আছিলা বাবা। বেটির যদি জামাই থাকে, তাইলে তুমার গেছে বিয়া বইবো নি, হে? আগে বুঝি যে, ও বেটি, কও তে, তুমার জামাই আছইন নি? না রে বাবা, আমার জামাই অনেক আগে মারা গেছে। মনাই, ক্লিয়ার, পথ ক্লিয়ার, মারা গেছইন নি, হায় রে হায়, হুকাই গেছে মুখ হুকাই। হে, কিতা কটাইচ্চা? ও মনাই, মাতো, চাচায় নু বাইলো ফালাই দিছি। এ রে, মাতিয়া দেও। ও বেটি, আমার মাত হুনো। তুমার যেহেতু জামাই নাই, তাইলে তুমি বিয়া এখান বই যাও, বড় ভালা অইবো তুমার। আমারে রে বাবা, কে বিয়া করবো? ই কিতা কও, আমি তুমার। দূর মিয়া, ছাড়ো। তুমি কিতা আমার ফুয়া সইতে আমারে গস্তায় পারবায় নি? হ্যাঁ? ফুয়া? কুনু সমস্যা নাই, কুনু সমস্যা নাই। বেটায় বিয়া এখান করছলা, প্রায় 30 বছর অই গেছে। বেটার বউর ঘরো একটা তা হুরুতা নাই। ও বেটায় হুরুতার আশায় তুমারে বিয়া করবা, যেহেতু তুমার হুরুতা আছইন, বেটা হুরুতা সহ তুমারে গছবা, বুঝছো নি? বেটা হুরুতার পাগল, কিতা কটাইচ্চা? ওই রে ফুত, এ রে, তাইন যদি রাজি থাকইন না নি, আইজকু তানরে কাজী অফিসো নিয়া বিয়া করিয়া বাদে বাড়িত লইয়া যাইমুগি। ও আফজল, ও ফুত কিতা করতো মনে? ও মাইজি, রাজি অই যাও। আমারও তো বাপ নাই, তুমার জামাই নাই, তানরে বাপ ডাকিলাইমু নে। ও ডাকটা হুনার লাগি রে ফুত, আমি তুমার মারে বিয়া করিয়া তুমার আব্বা অইতাম চাইরাম। আচ্ছা, কটাইচ্চা, হুনো এখান কথা, ইখানো মাতিয়া সময় নষ্ট না করি এক কাম করি, কাজী অফিস যাইগি, গিয়া বেটিরে বিয়া করিলিবায় নে। ওই, বাদে বাড়িত যাইবা গি লইয়া। ওই, এক কাম কর, ও বা, মন্তাজ তোর বিয়া কইতাম। না। আইও। আয়, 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 আয়। তোর মারে আমার খান্দাত দিলা। আচ্ছা, আমি আয়, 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 আয়। আও, কুমাই, আও, আও। জ্বালাইলো রে, জ্বালাইয়া পুড়াইয়া আঙ্গারা বানাইছে। ও পপি, খাড়াও, খাড়াও, কই গেছলায়? ফুফুজির বাড়ি গেছলাম। ফুফুজির বাড়ি গেছলায় না অন্য কুনু খানো গেছলায়? এরে মতই ভাই, মুখ ঠিক করিয়া মাতো। হুনো রে গো পপি, পপি বেগম, রাগ গুসা কইরো না, রাগ গুসা বালা নায়, বুঝছো নি? অউ দেখো চাই, হুরুবেলার তনে আমি তুমারে বালা পাইয়া, পাইয়া, পাইয়া বড় অইলাম আমি। লগে তুমিও বড় অইলায়। বুঝছো নি? এখন কথা অইলো গিয়া রে, আমি একটা মোবাইল লইছি, বুঝছো নি? তা আমি কিতা করতাম মোবাইল লইছো তে? তুমার নাম্বারটা চাই আমারে। আমার নাম্বার দিতাম? আমার নাম্বার দি তুমি কিতা করতায়? আমি কিতা করতাম, ইখান পরে বুঝবায় নে তে। আমি যেন তুমারে কতখান বালা পাই, ইখান জানো নি? তুমি আমারে বালা পাও, আমি তো তুমারে বালা পাই না। ও কিতা কও রে গো পপি, তুমি কেনে আমারে বালা পাইতায় না? আমি তুমারে জানো নি, আমার জান যেন আছে ভিতরে যে জান, জানের লগে আর একটা ফোরান আছে, ফোরান তনে আমি তুমারে বালা পাই, বুঝছো নি? ইলা কইও না, ইলা কইলে আমার দিলর মাঝে আঘাত লাগবো নু। মতই ভাই, তুমি যে কিতা মাতো, তুমারে আমি বড় ভাইর লাখান সম্মান করি, তুমার মুখ থাকি ইতা কথা আমি আশা করছি না। ও একটা কথা কইলায় নি পপি, কও চাই তুমি, হ্যাঁ? ইনো বড় ভাই আর ছোট ভাই যায় না তো, প্রেমের সাবজেক্টটা অইলো আলাদা, বুঝছো নি? আমার প্রেমের সাবজেক্টটায় তুমারে বালা পায়, বুঝছো নি? কয়েকদিন আগে হুনলাম তুমার বাপে বিয়ার মাত একটা আনছইন, বিয়া অইছে না, ভাঙ্গি গেছে। হ্যাঁ, অউ যেন চক্কর টক্কর দিরায়, আমি বুঝিলিছি, মতইর কপাল খুলি গেছে। ও তুমার লগে আমার জুড়া, তুমার লগে আমার প্রেমটা অইবো পুরা, বুঝছো নি? অয় নি, তে এক কাম করো, অউ স্বপ্নখান লইয়া নি ঘুমাই থাকো। শীতর দিন, খেতা কম্বল কিচ্ছু লাগতো নায়। পপি হুনো, কথা ফেসাইও না, বুঝছো নি? ফেসাইয়া মুই মতইরে ফেসের মাঝে ফালাইতে পারতায় না, বুঝছো নি? ইস। দেখো, একটা কথা কই, আমারে ডরাও। আমি মতইরে ই এলাকার মানষে ডরায় কিলা তুমি জানো তো? বাঘে বইসে, আমার যে হাউকের লগে বাঘে বইসে এখানো পানি খায়, বুঝছো নি? ডরাও তুমি, বয়া না। মানষে ডরায় করে, এখন আমারে যে ডরাইতে অইবো, এমন কুনু কথা অইলো নি? ই কিতা কও? হুনো, আমি তুমারে বালা বালা কইরাম। আমি মতইরে কইছি বালা পাই, তুমিও বালা পাইলাও। বিয়া শাদি একটা তারিখ ফালাই দিমু, বিয়া অইযিবো, বুঝছো? ওহো, বিয়া অইযিবো। হ্যাঁ। খালি তুমি কিলা জানলায় আমার লগে তুমার জুড়া মারা আছে ইখান? আরে জুড়া মারা আল্লায় রাখছইন তুমার লগে আমার মিলের পুরা, বুঝছো নি? এখন হুনো, মোবাইল আছে নি? মতই ভাই, আমার মোবাইল টোবাইল নাই, বুঝছো নি? হ্যাঁ? ই কিতা কও? ই বয়সো তুমার লগে মোবাইল নাই, এটা কথা অইতো পারে? আচ্ছা যাও, মোবাইল এটা না হয় দিমনে। এক কাম করো, হ্যাঁ? তুমার মোবাইল দিলাও। আমার মোবাইল তো এটা গিফটের, এখন লন্ডনি ভাই আমারে দিছইন, শামসু ভাই দিছইন, গিফট করছইন, বুঝছো নি? ই মোবাইল তুমারে পারতাম না, অন্য সময় অন্য মোবাইল, অন্য খানো গিফট আইলে তুমারে দিমুনে। আচ্ছা, তো ও পর্যন্ত থাকো। বুঝিলিছি, যেটা বুঝার আমি বুঝিলিছি। সুজা আঙ্গুলে ঘি উঠতো না, নেই নি? আমার কিছু গুন্ডা ফান্ডা অকল আছইন, বুঝছো নি? চেলা বুকার দল। অতারে খবর দিমু, আইবো, কপ করি পপি বেগম তুমারে তুলিয়া নিবো, পরে আমার লগে শাদি মুবারক অইবো, কুন্তা কওয়ার নাই। মন তো এই টেকনিকে বিয়া করিলিবা, টেকনিক ইটা পুরানা, বুঝছো নি, নয়া নায়। ঠিক আছে, আমি অখান দেখার অপেক্ষাত রইলাম যে তুমি আমারে টেকনিকে কিলা বিয়া করো, বুঝছো? মতইয়ে টেকনিকে বিয়া করা, বুঝছো? মতই টেকনিক ফেল নায়, ফেল নায়, কুনু সাবজেক্টো ফেল নায়, বুঝছো? যাও, যাও। আমার চাইর দেওয়ালের ভিতরে তুমি থাকবায়, বারাইতে পারতা নায়। সামনে যাইতাম, পুবের গাঁও না পশ্চিমের গাঁও? অয়, অয়, যাই। যাও মতই মিয়া, ভাই, যাই। অউ অইলো আমার বাড়ি, আমার বাড়ির সীমানা ঢুকি গেছে। আটো, আটো। আরে, দে সুন্দর বাড়ি গো মাইজি। হে রে, আল্লাহ। শুনো না, আমার যে ডর করে, তোমার বউয়ে মানবা নি? আয় রে, হায়, মানতো না, মানতো কিতা? বউ আমার বাড়িত থাকে, আমি বউর বাড়িত থাকি না। আমি ঘর জামাই নায়। আমার কথা অইলো, তান বউয়ে না মানিয়া যাইবা কই, মানতে অইবো। কিতা কটাইছে? ও, তাইন হুরুতা দিতা পারে না, হুরুতা আমি বিয়া করছি, হুরুতা সহ, যেহেতু আমি ঠগা খাই না। অইছে তে রে বাবা, লাম্বা মাত বন্ধ করিয়া বেটিরে ডাক দেও আগে। ওই, ডাক দে। ও জাহানারা, জাহানারা। আইরাম, আইরাম। হ্যাঁ। কিতা অইছে? Come in, come in. এই তাইন কে? আর ই ফুয়া ইগু কে? বাঁশ পাতায়। ও কটাইছে, বেটির লগে পরিচয় করিয়া দেও তে। ওই, এ দেখো, তাইন অইলা আমার 2 নম্বর বউ, আর ই ফুয়া অইলো গিয়া তানর ফুয়া। ওই নি, তুমি তো বিয়া করতা করতা কইয়া দেখি হাছাউ দেখি বউ লইয়া বাড়িত আইছো। আহা, জাহানারা বানু, ইনো তো বাদ কুন্তা করছি না, বিয়া করছি শরীয়ত মতো, বুঝছো নি? দুইজন মিলেমিশে চলিও, আর ফুয়াগুরে মায়া করিও। চুপ থাকো কইলাম, বালা বালা বেটিরে বিদায় করো, আর নাইলে কিতা যেন করমু, কইতাম পারতাম নায়। আবে নে, আবে, এরে, এরে, ইগু বিগড়ি গেছে। তুই মাত, আর কুনু মন্তে মানা বেটা। আচ্ছা, মাতরাম। দেখো গো মাই চাচি বেটি, বেটায় যেহেতু বিয়া করিলছইন হুরুতা পাইরা না গতিকে, বুঝছো নি? ইখানো গাঁও আজ আর গ্রাম আজ করিয়া মানুষ আসায় লাভ নাই। বেটিরে ঘরো তুলো। এই মনাই, তুই মাতিস না, তুই সব কন্ট্রোলর মূল। আহা, জাহানারা বানু, বুঝার চেষ্টা করো। এরে, আমি কথা দিলাম না নি, আমি হারফর করতাম না, দুইজনে সমান চোখে দেখমু। যাও, ঠিক আছে, তোমার নয়া বউ লইয়া ঘরো যাও। ওখানে সপ্তাহ বাদে তো একটা বেটি তোমার গেছে বিয়া দিছি, এখন আমার টেকা দিলাও। দূর হারাম, তোর টেকা লাগি পাগল অই গেছে। আসলে তোর বাপ লাখান টেনাই লাখান, তোর বাপ টেকা, টেকা তারা। বাজার বারে পাইবে না, এখন তুই যা, তুই যা। বাজারো যাইস। আচ্ছা, যাবে, গেলে দেখা অইবো। যা। এই, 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 কাপড় চোপড় বদলো। না, ও তো ভাইয়া। গেলা নিবা সুন্দর করি। আর আমি ফুয়ারে অত কষ্ট করি ঘর গাড়ি লাগাইলা, আর বেটা এখন আমার বুড়ি আঙ্গুল দেখা। গেলাম আমি ওখানে, আচ্ছা, যা, ঠিক করলাই না। ও আব্বা, কিতা অইছে বা তোমার? মাই গো, মাতিস না গো মাই, খালি গলার মাঝে বান বান করের গিয়া। তোমারে কত করি কইছি রে বা, বালা ডাক্তার দেখাও, তুমি তো হুনো না আমার কথা। বাবা, বাবা, মাঞ্জা দে, মাঞ্জা দে। দেখো সানেমলা, বেশি কষ্ট অয়। না, গেছে, গেছে গো মাই, গেছে। আমি 100 দিন ইটা কইছি, সালমো তেল কমাইয়া দিও। ও, হুনো। তেল কমাইয়া দিও। গেছে, এটা তোমারে কে কইছে? কে আর কইতো বেটি, বুঝছো নি? অখন হকলতার মাঝেউ ভেজাল, ওই যে নানি তরি তরকারি হকলতাত ফরমালিন, সাবনো পর্যন্ত ভেজাল বেটি। আগে এক গোসায় ফেনা অইযিতো, অখন ছয় সাত গোসা দিলেও ফেনা অয় না, কাপড় রেখে ছিড়িয়া যায়গি। আচ্ছা, অইছে, মুখখান বন্ধ করো। তুমি ওষুধ খাইছলায় নি? খাইছো না, না নি? তোমার ইতা কিতা করে জানো নি? ঠান্ডায় করে। মাই গো, ঔষধ খাইতে কই থাকি, বুঝছস নি? 4 দিন ধরি বাজারো যাইরাম না গো মাই, আলসি দেখস না নি? সকাল 6টার সময় উঠিয়া দেখি কুয়া যে পড়ে, সারতে সারতে জুয়োর বাদ, আর জানে কই নি বাজারো যাওয়ার। এক কাম কর, মাই গো, তুই হুতি র, হুতি র বাবা, আল্লাহ আল্লাহ ডাকিয়া ঘুমাই যাই, যা। ও এখান কথা কইলায়, তুমি অনো খাওয়াইবায় আর আমি অনো গিয়া ঘুমাই থাকতাম পারমু নি? কও চাইন, ও আব্বা, এবলা গরম পানি আনিয়া করিয়া দেই। গরম পানি খাইলে নানি তুমি আরাম পাইবায়। ও মাই, কি গরম পানি লাগতো না বেটি, এক কাম কর, বাবারে এক ফুটা চা দিলা, চা দিলা। চা খাইলে কমি যিবো নানি? মাই গো, মাই গো, মাই, চা খাইলে জানো আরাম পাইমু নানি। যা, যা বাবা, দে, যা, দে ফুটা চা দে। গরম পানি খাইলে কমবো বা কাশি, চা খাইলে কমতো না, তাও আবার দুধ চা। ইয়াল্লা, ইয়াল্লা গো মাই, আমি দুধ চা ছাড়া রং চা খাইনি কুনুদিন। তোরে ইটা কইছি চা দিতে, রুশে যা, চা, আচ্ছা, চা দে, চা দিরাম আমি, চা দিরাম। কাইল তুমার লাগি ওষুধ আনা যাইমু বাজারো, যাও। চাই, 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 তুই বাজারো যাইস না। কেনে বাবা? দিলাম, 60 টেকা যাইবো বারা বাবা, অইলে বন কুনাকুনি ফুবর বন্দে দি যাইমুগি। বেশি বুঝিস না। ই আমি বড় যন্ত্রণার মাঝে পড়ছি তুমার লইয়া। আচ্ছা, দিরাম আমি চা। যা, যা গো মাই, রাগ করিস না গো মাই, এখন লাখান শরীর চলে না, হায় রে হায়, চলিতে চলন চলে না, দিনে দিনে অলস অই। আগের বাহাদুরি মন্তাজর গেল কই, গেল কই, আগের বাহাদুরি মন্তাজর গেল কই। হায় রে হায়, হায় রে হায়, হায় রে হায়, হায় রে হায়। চুরুনির ফুড়ি আমার সব তালিয়া বাগছে রে। ভালা অইছে, খাইছলতার মান গা খাইছো। এই, এই, খবরদার কইলাম, মাতিস না, মাতলে খুব অসুবিধা অইবো কইলাম, বুঝছত নি? এমনেও আমার মাথায় কাম করে না। মাথায় কাম করবো কিলা? রাস্তার ফকির বেটিগু দেখিয়া পাগলিয়া বিয়া করলায়, অখন খাইছো নি বাঁশ? খবরদার, ই বাঁশ আমি খাইতাম, যদি তুই আমারে এগু হুরুতা দিস। আমি হুরুতা কই থাকি দিলাইতাম? আমি কিতা হুরুতা দেওয়ার মালিক নি? হুরুতা দেওয়ার মালিক অইলা আল্লাহ। হ্যাঁ, হুরুতা দেওয়ার মালিক আল্লাহ। ওই গো জাহানারা, তুই ঠিক কথা কইছস। অতদিন তো আমি বুঝছি না। আল্লায় চাইলে সাতগু আটগু দিলে মানুষ হুরুতা লইয়া বেফানাত পড়ে। আর আমি এগু হুরুতার লাগি আফাফি কররাম, কান্দরাম, তারপরে আল্লায় দিরা না। আসলে একমাত্র ভরসার জাগা অইলো আল্লাহ। সবতা শেষ করিয়া অখন বুঝছো, নায় নি? ওই, আগে বুঝছি না, অখন বুঝলাম। আল্লায় যদি হুরুতা দেইন না, এখান নায় 10খান বিয়া করলেও কাম আইতো নায়। আপনারা তো দেখলা, এরে, আফাফি করিয়া কুনু লাভ নাই। আমার লাখান শালো গাই গাড়াউনি ধরবো।